విదేశాల్లో ఉన్నత విద్య ఉద్యోగ అవకాశాల కోసం 15 ఏళ్ల అనుభవజ్ఞులతో మీ వీసా ప్రాసెస్ చేస్తాం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుమన్ టీవీ. ప్రస్తుతం ప్రపంచవ్యాప్తంగా ఒక న్యూస్ చాలా విషాదాన్ని అలముకుందని చెప్పుకోవాలి. ఏదైతే టర్కీ ప్రాంతంలో భూకంప తీవ్రత 7.8గా నమోదవడం అనేది ఇప్పటికీ మన చరిత్రలోనే ఇది రెండవ అతిపెద్ద భూకంపంగా చెప్తున్నారు. వందలాది మంది గాయపడ్డారు. 100కు పైగా ప్రస్తుతానికి మరణాలు నమోదవుతున్నాయి. ఈ నేపథ్యంలో మనతో మాట్లాడడానికి ప్రముఖ ఇండియన్ మర్చెంట్ నేవీ కెప్టెన్ డానిస్ దామెర్ల గారు మనతో ఉన్నారు. ఆయన అడిగి అసలు ఇలాంటి భూకంపాలు వచ్చినప్పుడు సముద్రంలో ఎలా ఉంది అనే పరిస్థితి మనం తెలుసుకుందాం. నమస్కారం సార్. నమస్తే సార్, చెప్పండి సార్, అసలు ఏంటి ఈ టర్కీ? ఇప్పుడే మనం వార్తల్లో చూసాం, ఇంత పెద్ద ఎత్తున ఇదే జరిగినప్పుడు ఆ ఎర్త్క్వేక్స్ వచ్చినప్పుడు ఆ సముద్రంలో షిప్స్ వీటిలో ఆ సిచ్యువేషన్ ఎట్లా ఉంటుంది సార్? అది ఇది ఎర్త్క్వేక్ అనేది మీకు తెలిసినట్టుగా వెక్టర్ స్కేల్ మీద జడ్జ్ చేస్తారు. సో ఇప్పుడు మీరు మాట్లాడేది టర్కీలో వచ్చింది, ఇట్స్ అబౌట్ 7.4 వెక్టర్ స్కేల్ న్యూస్ ప్రకారం. సో అందరూ అడిగేది కూడా మీకు ఎర్త్క్వేక్ వచ్చినప్పుడు షిప్ మీద, సముద్రం మీద ప్రభావం అంటే యాక్చువల్గా మేము ఎప్పుడు ఎర్త్క్వేక్ వచ్చినప్పుడు అంత ఇంపార్టెన్స్ ఎప్పుడు ఇచ్చేవాళ్ళం కాదండి ఇనీషియల్ గా. కానీ ఎప్పుడైతే 2004లో నవంబర్ డిసెంబర్ టైంలో సునామీ వచ్చింది, ఇండోనేషియా, థాయిలాండ్, ఆఖరికి మన చెన్నై, నాగపట్నం అనే ఊర్లో కూడా నీళ్లు వచ్చేసి అంత డ్యామేజ్ చేసింది. అప్పటి నుంచి ఎక్కడ ఎర్త్క్వేక్ వచ్చినా మాకు కూడా ఒక అలర్ట్ వస్తుంది. అలర్ట్ వచ్చి ఇలాగా అప్పుడు దాంట్లో రాస్తారు నో డేంజర్, నో ఇష్యూయెన్స్ ఆఫ్ సునామీ అలర్ట్ అని ఏమీ లేదని కింద రాస్తారు అన్నమాట. సో దాంతో మాకు అర్థం అవుతుంది. సో ఇక్కడ మాకు అనేది ఏమీ డేంజర్ లేదు. కానీ ఓవరాల్ గా అప్పుడు 2004లో అయినప్పుడు కూడా నేను చైనాలో ఉన్నాం, షిప్ లో అండ్ పోర్ట్ లో ఉన్నాం. సో అప్పుడు మా మిస్సెస్, మా అమ్మగారు, మా నాన్నగారు అందరు చాలా కంగారు పడి ఏమైపోయారని చెప్పి అప్పుడులో మా మిస్సెస్ కంగారు పడి బయటకు వచ్చి ఇంటర్నేషనల్ కాల్ చేసింది. నిమిషానికి 800 రూపాయలు అయ్యేది. ఎందుకంటే అప్పుడు ఇంకా ఐఓపి ఇంటర్నెట్ ప్రోటోకాల్ లేదు, ఇలా వైఫైలో మాట్లాడడానికి ఇవన్నీ. సో షిప్ మీద శాటిలైట్ కాల్ వస్తే నేను ఎక్కడో కింద ఉంటే పోర్ట్ లో కెప్టెన్ నన్ను పిలిచి అర్జెంట్ గా రా మీ మిస్సెస్ ఫోన్ చేశారని. ఏంటి ఇలా వస్తే ఇలా సునామీ అయింది, మీరందరూ ఓకే అంటే మేమందరం బాగానే ఉన్నాం, మా అసలు ఏమీ అయినట్టు కూడా తెలియలేదు అంటే అప్పుడు సరే అని చెప్పి వాళ్ళకి కొంచెం అది టెన్షన్ అంతా తగ్గి బాగా దాని తర్వాత రిలాక్స్ అయ్యారు అనమాట. కానీ యాక్చువల్ గా మాకు పోర్ట్ లో ఉన్నప్పుడు ఆరెల్స్ కోస్ట్ దగ్గర ఉన్నప్పుడు ఎక్కువ ఈ సునామీస్ అనేవి ఇండోనేషియన్ కోస్ట్ లైన్, జాపనీస్ కోస్ట్ లైన్ లో జరుగుతుంటాయండి. అవి బాగా ప్రోన్, ఎందుకంటే అక్కడ అది కంప్లీట్లీ వేరే సబ్జెక్ట్ అనుకోండి. ఆ మ్యాగ్నెటిక్ ఎర్త్క్వేక్స్ గురించి, ఆ మ్యాగ్నెటిక్ ఫీల్డ్ అంతే దాని మీద ఉన్న ప్రభావం ఉంది. సో అక్కడ ఉన్నప్పుడు ఏమైనా ట్రెమర్స్ అంటే ఆ కుదుపు, ఆ వైబ్రేషన్స్ అయినా అబ్నార్మల్ గా ఉండడానికి అయినా అవ్వచ్చు. అదర్వైజ్ ఎట్ సీ మనం సముద్రం నుంచి ఒక 10 కిలోమీటర్ల దూరం ఉన్న మటుకు వరకు మాకేం ఎఫెక్ట్ ఉండదు. ఎప్పుడు అలాంటి ఇష్యూ ఏం రాలేదు నాకైతే. కానీ చిన్న చిన్న ఫిషింగ్ బోట్స్ ఇవన్నీ సముద్రం ఒడ్డు దగ్గరికి ఉన్నవి, అవన్నీ సునామీ కాకపోయినా ఎర్త్క్వేక్ వచ్చినప్పుడు వాళ్ళకి ఆ వైబ్రేషన్, ఆ ట్రెమర్స్ ఫీల్ అవుతారు. జనరల్గా ఏదైతే భూమి అంతర్గతంగా ఉన్నటువంటి పొరలు పైకి కిందకి కదలడం, ఏదో పగులుతాం అని విన్నాను, నేను చదివాను కూడా. అటువంటి ఏమైనా జరుగుతూ ఉంటాయా? అసలు మీకు ఎట్లా తెలుస్తూ ఉంటాయి? అదేనా ఎమర్జెన్సీ ఇప్పుడు సునామీని కూడా మీకు ఇండికేట్ చేసే టెక్నాలజీ వచ్చేసింది మనకి. ఇటువంటి టెక్నాలజీ ఏమైనా ఉందా మీకు? అది కంప్లీట్లీ మళ్ళీ నాటికల్ సైన్స్ లోనే ఈ హైడ్రోగ్రాఫిక్ ఆఫీస్ అని ఉంటుందండి. మన ఇండియాలో కూడా ఉంది హైడ్రోగ్రాఫిక్ ఆఫీస్. సో వాళ్ళందరూ ఈ స్టడీ చేస్తుంటారు. ఆ కింద సీ బెడ్ మీద ఉన్న ప్యాటర్న్స్, ఆ సైజ్మిక్ వేవ్స్ అంటారు. అక్కడ సైజ్మిక్ వేవ్స్ నుంచి వాళ్ళు స్టడీ చేసి ఎలాంటి వైబ్రేషన్స్ వస్తున్నాయి, ఏమవుతుంది, దానికి వచ్చే ఎఫెక్ట్ సముద్రంలోంచి, ఎందుకంటే ఆ సైస్మిక్ వేవ్స్ అన్ని జనరేట్ అయినప్పుడే మనకి ఈ సునామీ అవుతుందండి. ఇన్ సింపుల్ అండ్ షార్ట్ చెప్పాలంటే అలాంటివన్నీ అయినప్పుడు ఆ వైబ్రేషన్స్, ఆ డిస్టర్బెన్స్ వచ్చినప్పుడు కెరటాలు పెద్ద అయిపోవడం, అది పెద్దవైపోయి స్పీడ్ గా అయిపోవడం వల్ల
అంత ఫోర్స్ తో ఆ నీళ్ళు రావడంతో అది అలాంటివన్నీ అప్పుడు సునామీ జనరేట్ అవుతుంది. సో ఇదంతా హైడ్రోగ్రాఫిక్ ఆఫీస్ అండ్ వాళ్ళ సైస్మిక్ స్టడీ, అది కంప్లీట్ గా ఓషనోగ్రఫీ అంటారండి. అదో వేరే సబ్జెక్ట్ అండ్ స్టడీ. సరే ఒక్క విషయం చెప్పండి. డీప్ సీలోకి ఎప్పుడైనా మీరు వెళ్ళారా? మీ ఫ్రెండ్స్ కానీ ఎవరైనా వెళ్ళారా? అసలు డీప్ సీలో పరిస్థితి ఎట్లా ఉంటుంది? మీరు ఏమైనా చూసారా? లేదండి. డీప్ సీ డైవింగ్ అనేది ఇట్స్ వెరీ ఛాలెంజింగ్ అండ్ వెరీ రిస్కీ ప్రొఫెషన్ అండి. వాళ్ళు స్పెషలైజ్డ్ సూట్స్ ఉంటాయి, స్పెషలైజ్డ్ పీపుల్, స్పెషల్ గా వాళ్ళకి ట్రైనింగ్ ఉంటుంది. వెరీ వెరీ హై పేయింగ్ జాబ్ అండి, కానీ వెరీ రిస్కీ. ఎందుకంటే క్లియర్ గా ఉంటుందండి విజన్. అంటే సినిమాలో చూసాను నేను. అది మనకి ఏం కనబడదండి అంత. Okay. అండ్ ప్లస్ మనిషి మహా అయితే మీరు డీప్ సీ ఛాలెంజెస్ ఉంటాయి. ఒక 30 ఫీట్, 40 ఫీట్, 60 ఫీట్, 70 ఫీట్ అవన్నీ వెళ్తాను. కానీ ఇంకా డీప్ గా వెళ్ళే ఉంటారండి. వాళ్ళకి వెళ్ళడానికి చాలా స్పెషలైజ్డ్ ఎక్విప్మెంట్స్ అన్ని ఉంటాయి. వాళ్ళు ఫస్ట్ ఒక చేంబర్ లోకి వెళ్ళి ప్రెషరైజ్ అయ్యి బాడీ అంతా అది హ్యాబిటేట్ చేసుకుని దాన్ని అప్పుడు కిందికి వెళ్ళి రిపేర్ చేయడం కానీ, ఓషనోగ్రఫీ సర్వే చేయడం ఇలాంటివన్నీ అవుతుంటాయి. అలాగే పైకి వచ్చినప్పుడు కూడా మళ్ళీ వాళ్ళు డీప్రెషరైజ్ అయ్యి ఇవన్నీ అవడంతో, ఆ ప్రెషరైజింగ్ అండ్ డీప్రెషరైజింగ్ అవడం వల్ల బాడీ జాయింట్స్ బాగా దెబ్బతింటాయండి. వెరీ వెరీ హై పేయింగ్ ప్రొఫెషన్, వెరీ స్కిల్డ్. కానీ ఇక్కడ ఇండియా నుంచి చాలా మంది, చాలా చిన్న పర్సంటేజ్ ఉన్నారు ఆ ప్రొఫెషన్ చేసేవాళ్ళు. మోస్ట్లీ ఇదంతా యూరోప్, వెస్టర్న్ వరల్డ్ వాళ్ళు స్పెషలిస్ట్ అండి. ఓకే. సో అందరు ఎక్కువ వాళ్ళే ఉంటారు. అండ్ మీరు ఎప్పుడైనా వెళ్ళారా లోపలికి? లేదండి. నేను మహా అయితే ఒక వెకేషన్ కి వెళ్ళినప్పుడు ఓన్లీ ఒక 15 అడుగులు, మహా అయితే 15-20 అడుగుల్లో జస్ట్ స్నార్కెలింగ్ చేసాము, సీ బెడ్ మీద నడిచాము మారిషియస్ లో, ఇక్కడ అక్కడ తప్ప. అదర్వైజ్ అంత అది కంప్లీట్ గా డిఫరెంట్ థింగ్ అండి. మనలాంటి మామూలు మనుషులు అవి చేయడానికి అవ్వదు కూడా. ఎందుకంటే ఆ ప్రెషర్, మీరు 15 అడుగులు కిందకి వెళ్ళిన తర్వాత మీ చెవుల మీద, బాడీ మీద పడుతున్న ప్రెషర్ తట్టుకోలేదు. ఇంకా ఏమాత్రం కిందకైనా 20 అలా వెళ్తే లోపల ఇయర్ డ్రమ్స్ డ్యామేజ్ అయిపోయి బ్లడ్ రావడం చేస్తూ ఉంటుందంట. సో ఇవన్నీ, ఇది చాలా రిస్కీ ప్రొఫెషన్ అండి డీప్ సీ డైవింగ్ అనేది. కానీ చేస్తున్న వాళ్ళు ఉన్నారు. ఎందుకంటే మనకు ఇప్పుడు సీలో ఉన్న పైప్ లైన్స్, కేబుల్స్, సర్వేస్ ఇవన్నీ అలాంటి వాళ్ళే చేస్తుంటారు. ఓకే. అసలు ఇంత టెక్నాలజీ డెవలప్ అయింది. సునామీల ముందు చెప్పేస్తుంది, ఎర్త్‌క్వేక్ ముందు చెప్పేస్తుంది, రకరకాల టెక్నాలజీలో ఇప్పటి వరకు టైటానిక్ షిప్‌ని ఎందుకు కనుగొనలేకపోయారు? టైటానిక్ షిప్ అప్పుడులోనే అది దాని రెస్టింగ్ పొజిషన్ ఎక్కడుందో అప్పుడే కనుక్కున్నారండి. అది 1914లో ఒక ఐస్ బర్గ్ తగిలి అది డ్యామేజ్ అయిపోయి నిండుగా నీళ్ళు అలా వెళ్ళిపోయి, అది అది అందరు చూసుంటారు సినిమా. అది ఎగ్జాక్ట్ అంత క్లారిటీ కాకపోయినా ఓవరాల్ గా అది ఐస్ బర్గ్ తగలడం, నీళ్ళు వెళ్ళడం, అలా మునిగిపోవడం అనేది కరెక్టేనండి. అండ్ అది ఎక్కడుందో అది ఆల్రెడీ కనిపెట్టారు అట్లాంటిక్ ఓషన్ లో. కానీ అంత దాని డెప్త్ ఆల్మోస్ట్ ఎంత ఉందంటే ఒక 2000 మీటర్స్ కన్నా కొంచెం తక్కువలో ఉంది అనుకుంటా, 2000 3000 మీటర్స్. సో అంత పెద్ద స్ట్రక్చర్ ని అది ఇప్పుడు తీయడం అనేది ఇట్స్ ఇంపాసిబుల్, అంత డీప్ గా ఉండడం. సో ఇప్పుడు అది తీసి ఒక మ్యూజియం లా చేయడం కూడా ఇట్స్ కానీ కొన్ని షిప్స్ ఒక ప్రమాదానికి గురైతే ఒక్కొక్కసారి కనపడట్లేదు అంటున్నారు. ఏంటిది? ఇది ఎట్లా సాధ్యం? అది ఇప్పుడు ఈ కాలంలో అనేది కనపడకూడదు అనేది ఉండదండి. ఎందుకంటే మనకి ఎయిర్ క్రాఫ్ట్ లో బ్లాక్ బాక్స్ ఎలా ఉంటుందో అలాగే షిప్ మీద కూడా అలాంటిది ఒక ఎక్విప్మెంట్ ఉందండి, వాయిస్ డేటా రికార్డర్ అని. అది షిప్ ప్రమాదం అయినా మునిగిపోయినా 2 మీటర్స్ బిలో వాటర్ లెవెల్ అయితే అది రిలీజ్ అయిపోయి బయటకు వచ్చేస్తుంది. సో షిప్ దొరకపోవడం అనేది చాలా ఇప్పుడు ఇంపాసిబుల్ థింగ్ అండి. అది ఎట్టి పరిస్థితుల్లో అన్నిటికంటే హైయెస్ట్ పాయింట్ మీద ఉంటుంది. ఏమాత్రం 2 మీటర్స్ కింద వెళ్ళిపోయిందో దానికి హైడ్రోస్టాటిక్ రిలీజ్ ఉంటుంది. వాటర్ ప్రెషర్ తగిలిన వెంటనే అది రిలీజ్ అయిపోయి అది పొజిషన్ శాటిలైట్ కి ఫీడ్ ఇస్తుంది. సో మనం ఆ షిప్ ఎక్కడ మూలిగిపోయింది ఎగ్జాక్ట్ పొజిషన్ అనేది తెలిసిపోతుంది. అయినా అదే కాదండి, అది షిప్ మీద ఏమైంది రికార్డింగ్స్ అన్ని ఉంటాయి. మా మాటలు, యాక్షన్స్, షిప్ ఎలా తిరిగింది, ఎటువైపు వెళ్ళింది, ఏమైంది అనేది మొత్తం రికార్డ్ అయిపోయి ఉంటుంది. మీ స్నేహితుల్లో కావచ్చు, ఎవరైనా మీకు తెలిసిన వాళ్ళు కావచ్చు, దగ్గర చూసిన వాళ్ళు ఎవరైనా ఎటువంటి ప్రమాదానికి గురవడం కానీ, ఆ ఎక్స్పీరియన్స్ ఏమన్నా మీతో షేర్ చేసుకోవడం కానీ ఏమన్నా జరిగింది? ఉంటుంటాయండి. మాకు అది స్నేహితులు వాళ్ళు ఇంకా అయితే
క్లియర్ కట్ మా ఎక్స్ప్లెనేషన్ ఉన్నాయి. అది కాక అది షిప్పింగ్ న్యూస్ ఉంటుంది. ఇంకో షిప్ మీద ఏమైందో, ఇంకో కంపెనీలో ఏందో మా కంపెనీ చెప్తారు ఇలా ఇలా ఇలాంటి ప్రాబ్లమ్ అయింది, లేకపోతే ఈ డిజాస్టర్ అయింది. ఎక్స్పీరియన్స్ గురించి. సో మీరు ఇది ఒక ఒక రన్ Lesson. చేయండి, ఒక డ్రిల్ లాగా రన్ చేయండి, ఒక మాక్ డ్రిల్ లాగా రన్ చేయండి, చూడండి మీకేనా ఇది అప్లికబులా, ఇలాంటిదేనా మీ షిప్ కి అయ్యే ఛాన్సెస్ ఉంటాయా, ఇవి చెక్ చేయండి. ఎందుకంటే చాలా సార్లు లాస్ ఆఫ్ లైఫ్ అనేది కూడా ఉంటుందండి షిప్ మీద అనేది. వర్కింగ్ షిప్ ఒకటి, ఆయిల్ రిగ్ ఒకటి అండి. లాస్ ఆఫ్ లైఫ్ అండ్ సేఫ్టీ అనేది, లాస్ ఆఫ్ లైఫ్ అనేది హ్యాపెన్స్, అవ్వకుండా అనేది ఉండదండి, ఉంటుంది. సో దాని గురించి అవ్వకూడదని చెప్పి సేఫ్టీ నార్మ్స్ చాలా ఎక్కువ ఉంటాయి. సో ఆ ఎక్స్పీరియన్స్ మీద చాలా వరకు విన్నా ఉంటాయండి. కొన్ని మరీ బాధగా ఉంటాయి, ఎందుకంటే ప్రాణం పోయింది కాబట్టి. సో అలాంటివన్నీ మా కంపెనీలో కూడా అలాంటివి ఏవో అవుతుంటాయి అప్పుడప్పుడు. పెద్ద కంపెనీ అయినప్పుడు 600 షిప్లు ఉన్నప్పుడు ఇలాంటివన్నీ ఎక్కడో అక్కడ నెగ్లిజెన్సో, ఫెయిలియర్ ఆఫ్ హ్యూమన్, లేకపోతే ఫెయిలియర్ ఆఫ్ మిషనరీ వల్ల ఏదో ఒక మిస్టేక్ అవడం వల్ల ఇలాంటివన్నీ అవుతుంటాయి. దాంట్లోంచి మేము నేర్చుకుని అది ఎక్స్ప్లెయిన్ చేసి అందరికి అదొక లెర్నింగ్ లెసన్ కింద తీసుకుంటాం. ఇది మనం చూసుకోవచ్చు. ఏదైతే ఒక సముద్రంలోకి వెళ్ళి ఆ దేశానికి సేవ చేయడం, అలాగే ఒక లక్షల టన్నుల్ని ఒక దగ్గర నుంచి ఇంకొక దగ్గరికి తీసుకువెళ్ళడం అనేది ఇండియన్ మర్చెంట్ నేవీ చేసేటువంటి పని. ఈ పనిలో మన దామెర్ల డానిస్ గారు ఎన్నో కష్టాలు పడుతూ ఉంటారు. వాటన్నిటిని కూడా కళ్ళకు కట్టినట్లుగా చూపించారు. మరొక్కసారి ధన్యవాదాలు.